안녕하세요. 반갑습니다. 어제 다 끄집어 내놨던 아이들을 강풍이 온다고 이렇게 내놨는데, 예, 강풍은 안 왔어요. 조금 야구르는 느낌은 있는데 그래도 안전한 게 최고이다 보니까, 예, 잘했다고 생각합니다. 지금 바깥으로 다육이들을 꺼내놓고 있어요. 저 앞에 건물이 글씨가 써 있어 가지고 제가 이렇게 보여드려요. 지금 비가 오고 있어요. 어제 그제 제가 집에서 물을 조금씩 주긴 했는데, 바람만 안 불면 비를 맞추고 싶었던 아이들인데 지금 비를 조금씩 뿌려주고 있네요. 화분 너무 예쁘죠. 여기다 촘촘히 집어넣으면 화분을 못 보여드려요. 풍경분이라고 하는데, 전부자 다육 사장님이 2년 전에 판매하신 건데 그때 샀던 화분이고요. 여기도 화분이 너무 예쁘죠. 다육이들도 예쁘지만 이렇게 화분도, 예, 한번 좋아하게 되면은 화분 매력에도 빠져요. 이거는 엑스플랜트에서 아마 샀는지 기억이 잘 안 나는데, 요거는 다담다육 이야기님한테서 구입한 화분이고, 여기 해바라기 분은 대형 유튜브이신, 예, 누구라고 말씀 못 드리지만, 예, 그분께서 저한테 선물하신 화분들이에요. 이렇게 심어놨는데 예쁘죠. 요 아이는 물 반응을 안 해요. 한엽 제스파. 안쪽에는 짱짱하긴 한데 물 반응을 안 해요. 정리를 해볼게요. 20분 만에 정리를 다 해야지 돼요. 출근하려면은. 예, 두 번째 줄도 이렇게 정리를 하고 있답니다. 예, 8차 이곳생 너무 예쁜 아이죠. 색깔이 빨갛게 물들면. 이제 여름이 돌아오면서 물은 계속 빠질 것 같아요. 이렇게 선물내 분에다가 아끼는 아이들 또 쭉 이렇게 내놨어요. 여긴 제가 진짜 아끼는 아이들이에요. 립스틱 4년 키웠고요. 이 아이는 베로니카인데 조금 고급스럽다고 해서 가격을 거하게 줬던 아이라 죽을 뻔한 아이죠. 살려놔서 너무 기특한 아이고요. 이 아이도 입장 속에까지 파가지고 살려낸 또 한엽 스텔라예요. 이렇게 예쁜 모습 보여줘요. 이 아이는 홍시. 이 아이도 한 4년 키웠어요. 이 아이는 가이아. 요즘에 가이아 저렴한데 5만원일 때 구입한 아이예요. 다시 다 진열을 했는데 또 위치가 조금씩 바뀌었어요. 바뀌었는데 이상하죠. 여기 다 들어갔던 아이들인데, 어머나, 요만큼이 들어갈 자리가 없어졌어요. 지금 급하게 다육이들을 다시 제자리에 이렇게 올려놨는데 조금씩 순서가 또 바뀌었어요. 이렇게 올릴 때마다 딱 그 자리에 올라가는 게 아니고, 이쪽에는 좀 키가 큰 아이들 저도 이렇게 올려놨고요. 이쪽에는 조금 낮은 아이들. 실루엣이 너무 예쁘죠. 그리고 이렇게 사이사이에 선홍기 분을 이렇게 넣어놓고요. 이쪽에도 공간이 남는데 이렇게 다 집어넣었어요. 글램핑구도 너무 예뻐요. 그리고 벤파디스도 너무 예쁘고, 이 아이는 합식한 아이인데 저쪽에다가 다 지난번에 들어갔는데 못 들어가가지고 이쪽에다 이렇게 갖다 놨답니다. 예, 오늘 비가 그렇게 많이 올 것 같지는 않은데, 예, 그래도 뭐 이렇게 출근하기 전에 다 내놨어요. 예. 여기 있는 꽃은 가지발선인자인데 12월 달쯤에 꽃을 한번 다 피워가지고 보여줬거든요. 그런데 지금 한 몇 달 동안 반응을 안 하더니 갑자기 이렇게 다시 꽃이 펴주고 있어요. 그래서 너무 이뻐가지고 요즘에 쇼츠에도 올리고 그러는데, 이쪽에는 이렇게 멍울이가 없는데 이렇게 이쪽으로
너무 이쁘죠? 분홍색도 있고 빨간색도 있고 이렇게 예, 하얀 백색이면서 살짝 핑크빛이 도는 이런 색감이 너무 예, 예쁜 꽃이에요. 이 아이는 예, 저만 볼 수가 없어서 이렇게 한번 또 영상에 담아봐요. 예, 오늘도 행복한 날 보내세요. 감사합니다.